วันนี้เป็นวันพระ ขอเรียนเชิญพุทธศาสนิกชนทุกท่านมากลั่นจิตให้ใส กลั่นใจให้เป็นบุญ ด้วยการให้ทาน รักษาศีล และเจริญจิตภาวนา น้อมจิตให้เข้าถึงพระรัตนตรัย เดียว นักเผยแผ่ควรฝึกใช้สื่อให้เป็นประโยชน์ ภายในประเทศควรจะ ท่านกำลังติดตามรับฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ระบบ FM 104.5 เมกะเฮิรตซ์ รายการต่อไปเป็นรายการเสียงธรรมจากสามเณร ดำเนินรายการโดยสามเณรสมพงษ์ ถ้าโลกนี้มีธรรมประจำที่ เมื่อทำดีจะไม่ดีมีที่ไหน มีสุขบ้างทุกข์บ้าง ช่างปะไร เป็นวิสัยของมนุษย์ปุถุชน ขอกราบไหว้สาครูบาอาจารย์ทุกๆ ท่าน ขอเจริญพรศรัทธาญาติโยมผู้ใฝ่ในศีลในธรรมทั้งหลาย มาแล้ว มาแหมแล้ว รายการเสียงธรรมจากเณรน้อยสังเหลือจากวัดป่าแดง ทั้งนี้โดยการนำของท่านพระครูโฆสิตปริยัติภรณ์ เจ้าวัดวัดป่าแดง เจ้าคณะตำบลสุเทพเขต 1 เป็นประจำทุกวันพุธจาก 10 โมงจนถึง 11 โมงโดยประมาณ ดำเนินรายการโดยอาตมาภาพสามเณรสมพงษ์ ส่งเสียงมายังสถานีวิทยุ FM 104.5 ของวัดฝายหิน ซึ่งมีท่านพระครูสมุห์ เวสวัตร วรกิจโจ นายสถานี และเจ้าอธิการ เมตตาถวายเวลานำภาพ 1 ชั่วโมง ทุกๆ วันพุธ มีข้อแม้ ถ้าตางสถานีบ่มีการถ่ายทอดสด เฮาก็จะได้ปบได้ปะกั๋น แล้วเอานำธรรมกำสอนองค์พระสัมมาสัมพุทธเจ้ามาอู้มาจ๋าญาติโยมฟัง ครูบาอาจ๋ารย์เปิ้นได้สอนอาตมาภาพ ตั้งแต่วันแรกตี้มาบวช เปิ้นบอกอยู่วัดอย่าไปอยู่บ่ดาย หมั่นไหว้พระสวดหิ้วโก่ฮ้อง แล้วเอานำธรรมกำสอนองค์พระสัมมาสัมพุทธเจ้า มาอู้มาจ๋าญาติโยมฟังพ่อง อาตมาได้ทำต๋ามตี้ครูบาอาจ๋ารย์ได้สอนมาโดยตลอด หลายครั้งหลายหน ตี้ครูบาอาจ๋ารย์เปิ้นได้สอน ได้ติ ทุกเมื่อเช้าวันญาติโยมตังหลาย ทุกๆ วันจาก 4 โมงมาแลงจนถึง 2 ทุ่ม อาตมาภาพได้เอาเทปตี้บันทึกไว้ ส่งหื้อญาติโยมฟัง โดยเฉพาะครูบาอาจ๋ารย์ หลายท่านด้วยกั๋น ทั้งตี้เกยหันหน้ากั๋นและฮู้จักกั๋น และบ่ฮู้จักกั๋น เป๋นเปื้อนกั๋นในกลุ่ม ในไลน์ ในกรุ๊ป ในไลน์ ในเมสเซนเจอร์ ในเฟซบุ๊ก หยังต่างๆ เปิ้นก็ได้หื้อความเมตตาอาตมาภาพ คอยติคอยชมอาตมาภาพมาโดยตลอด ต้องกราบขอบพระคุณในน้ำใจของครูบาอาจ๋ารย์ตี้เมตตา ปู๊นไปถึงต่างประเทศ มีท่านพระครูปริยัติยานุศาสตร์ หรือว่าด็อกเตอร์ไสว จัดรายการส่งมาหื้อตึงวัน เช้าทุกเย็น เวลาของเปิ้นเป๋นเมื่อคืนเมื่อวาน วันของเปิ้นว่าแลงเมื่อวัน ต่างกั๋น 5-6 ชั่วโมงก็มี ก็แล้วแต่ตี้มีโอกาส เปิดปะใส่ มาเด้งมาติ๊งต๊องติ๊งต๊อง ก็เปิดฟังของเปิ้น ซึ่งเป๋นพระไตรปิฎกลอยฟ้า ธรรมะคลายเครียดเนาะ สปะ อาจ๋ารย์สมัครเปิ้นก็เป๋นธรรมะคลายเครียด สั่ง 3 ทุ่ม ดึกหน้อย บางวันถ้าได้หลับก็บ่ได้ฟัง ถ้าบ่ได้หลับก็ได้ฟังเปิ้นอยู่ มีหลายท่าน เนี่ย ญาติโยมตังหลาย สถานีวิทยุ FM 104.5 ของวัดฝายหิน มีหลายรสหลายชาติ มีตึงภาษายอง ภาษาหยังต่างๆ มีพระสงฆ์องค์เจ้า บัณฑิตนักปราชญ์ สับเปลี่ยนหมุนเวียนกั๋นมา อู้มาจ๋า วันนี้ก็เป๋นวันนึ่ง เป๋นวันพระ พระใหญ่ตวย ก็ตึงบอกเป๋นวันมาฆบูชา ตะวาละ ตี้มีก๋านเตียวขึ้นดอยสุเทพ ปี๋นี้เป๋นพิเศษอย่างนึ่ง ถ้าจ๋ำบ่ผิดก็คงมีป้อหลวงอยู่ตี้วัดผาลาด สกิทาคามี โดยนี้ต้องมีท่านพระครูธีรสุตพจน์ หรืออาจ๋ารย์สหมหาสง่า ด็อกเตอร์มหาสง่า เจ้าอาวาส มีก๋านเตียวขึ้นดอย ก็มีต๋ามจุดต่างๆ แต่เลี้ยงน้ำปานะ เลี้ยงน้ำ เลี้ยงแหวะ อะหยังต่างๆ แจกน้ำ แจกหยังต่างๆ ตลอดจ๋นขึ้นดอยสุเทพ แล้วก็ขึ้นไป ไปกราบบรมสารีริกธาตุ เวียนเทียนกั๋น แล้วก็ลงมาต๋อนเจ๊าใส่บาตรใส่ปกกั๋น อันนี้เป๋นพิธีโบราณ ตำราโบราณ ซึ่งอาตมาเป๋นละอ่อน ไปขึ้นไปยังดอยสุเทพเหมือนกั๋น วันมาฆะ วันวิสาขะ ขึ้นไปวันตี้ 14 แฮม 14 ขึ้น 14 ค่ำ แล้วก็จะลงมาวันปิตุเดือนเป็ง มาใส่บาตรใส่ปกกั๋น ขึ้นกั๋นวันนั้น เตียวแต๊ๆ บ่มีก๋านเลี้ยงกั๋น น้ำเลี้ยงหยังกั๋นสมัยแต่ก่อน บ่าเดี่ยวนี้สบาย ญาติโยมตังหลาย ตำบลสุเทพ ทั้งตำบล ทั้งหน่วยงานหยังต่างๆ ได้เอาน้ำมาหยังไปแจกไปแบ่งกั๋นกิ๋นกั๋นตำบล เพราะฉะนั้นต้องอนุโมทนา อันนี้อย่างนึ่งละ ตี้เฮาได้บุญได้กุศล วันมาฆบูชา ญาติโยมหลายผู้หลายต้าน ได้ฮู้ความหมายเป๋นอย่างดี แต่วันนี้ก็จะอู้ญาติโยมฟังอย่างนึ่ง นั่นคือกำตี้คนเฮาได้ฮู้ได้หันกั๋นอยู่ทุกเมื่อเช้าวันว่า อดีต ปัจจุบัน และอนาคต โอ้ ญาติโยมตังหลาย เดือนนี้เป๋นเดือนกุมภา 2568 ปี๋ตี้ผ่านมาเป๋นอย่างใดบ้าง ญาติโยมลองกึ๊ดก่อนสักหน่อยเนาะ แล้วมาปี๋นี้เข้ามาได้ 2 เดือนแล้ว 2568 ส่วนตั๋วอาตมาภาพนั้น โดยสุขภาพนั้นก็ฮู้สึกแย่ แย่ยิ่งกว่าปี๋ตี้ผ่านมา แย่กว่ายิ่งปี๋ตี้ผ่านมา แต่ก็ต้องต่อสู้กับในชีวิตของคนเฮาต่อไป นี่คืออย่างนึ่ง ญาติโยม ตี้อู้ตี้จ๋าหื้อญาติโยมฟังเป๋นประจ๋ำทุกวันพุธ ตี้ฟังกั๋นอยู่เป๋นประจ๋ำ และมาแลงส่งตึงวัน เมสเซนเจอร์กา เฟซบุ๊กกา ยูทูบกา อย่างต่างๆ พิมพ์เข้าไปว่าเณรน้อยสังเหลือ จะฟังได้ตลอดเวลา เพราะหยัง ตี้ต้องไปนั่ง ตี้บ่ต้องมานั่งอู้ญาติโยมฟังวันนี้ วันพุธ ทั้งๆ ตี้วันนี้เป๋นวันศีลใหญ่ศีลหลวง ก็ยังบ่ฮู้ว่าจะได้มีโอกาส หรือว่าต้านพระครูสมุห์วิศวัตร เปิ้นจะได้เปิดหัวข้อ เพราะว่าเป๋นวันถ่ายทอดสด ทั้งคืนทั้งวัน อาตมาก็อยากมาชี้แจงเหตุผลในก๋านปฏิบัติ ญาติโยมตังหลาย จะได้นำไปใจ๊ในชีวิต ปฏิบัติในชีวิตประจ๋ำวัน ซึ่งในชีวิตประจ๋ำวันของคนเฮาแต่ละคนนั้น ย่อมมุ่งหมาย ย่อมมีความมุ่งหมายเป๋นอย่างเดียวกั๋น นั่นคือต้องก๋านความสุข ความสงบในชีวิตของเฮา ซึ่งเฮาบ่ต้องก๋านความตุ๊กข์ บ่ต้องก๋านความเดือดร้อน บ่ต้องก๋านความวุ่นวาย อันเป๋นเรื่องตี้มันขัดกับปกติธรรมดา ปกติธรรมดาของคนเฮานั้น มันย่อมสงบอยู่ แต่ความบ่สงบนั้น โบราณเปิ้นบอก มันเป๋นแขกแปลกหน้า จรเข้ามาเป๋นครั้งเป๋นคราว บ่ใจ้เป๋นของประจ๋ำ และของประจ๋ำนั้นคือความสงบทางด้านจิตใจ๋ของเฮา ญาติโยม คนเฮาหลายๆ คนได้พักผ่อน ก๋านพักผ่อนทั้งก๋ายและใจ๋ ก็อย่างตี้บอก วันนี้แหมวันนึ่ง ตี้เป๋นวันศีลใหญ่ หลายต้านได้จวนกั๋นเข้าวัด อาบน้ำฟังธรรม ซึ่งเป๋นก๋านพักผ่อนในด้านใจ๋ ตางใจ๋ ก๋านพักผ่อนทำตึงสองอย่าง ต้องทำตึงสองอย่าง ร่างก๋ายก็ต้องมีก๋านพักผ่อน ใจ๋ก็ต้องมีก๋านพักผ่อน ร่างก๋ายพักผ่อนง่าย บ่ลำบากอะหยัง ทำงานอิด ทำงานเหนื่อย มันก็นอนพักเหีย แล้วก็หายเหนื่อย แต่ว่าใจ๋นั้นน่ะ แม้บางทีนอนแล้วก็ยังพักบ่ได้ นอนบ่หลับ ปิ้นซ้ายปิ้นขวา ปิ้นไปปิ้นมา ในหัวใจ๋มันฟุ้งซ่าน เปิ้นจึงบอกจิตเป๋นนายกายเป๋นบ่าว กึ๊ดก้าเรื่องหั้นเรื่องนี้ สร้างความวุ่นวายหื้อเกิดขึ้น มันเกิดขึ้นในใจ๋ตลอดเวลา อย่างอั้นน่ะ เปิ้นฮ้องว่า เฮาบ่ได้พักผ่อนตางใจ๋ คนตี้บ่ได้พักผ่อนตางใจ๋ก็ย่อมจะมีความเหน็ดเหนื่อยนัก เหนื่อยก๋ายมันเป๋นเรื่องเล็ก แต่ว่าเหนื่อยใจ๋มันเป๋นเรื่องใหญ่ เนี่ย ญาติโยมลองผ่อเต๊อะ บางคนอายุบ่เต้าใดแก่ผมหงอก เครียด จิปาถะ นั่นเปิ้นฮ้องว่าจิตมันปรุงแต่ง ปรับปรุงจิตใจ๋หื้อมันเกิดปัญญา เปิ้นจึงบอก ญาติโยมตังหลาย อัตตาหิ อัตตโน นาโถ ตนแลเป๋นตี้พึ่งของตน กำนี้น่ากึ๊ด ญาติโยมตังหลาย ว่า อัตตาหิ อัตตโน นาโถ ตนแลเป๋นตี้พึ่งของตน ความหมายแหมอย่างนึ่ง นั่นคือ ตนแลเป๋นตี้พึ่งของตน ญาติโยมตังหลาย คนเฮานั้น ตั๋วของเฮานั้น มีอายตนะตังหก ต๋า หู จมูก ลิ้น ก๋าย ใจ๋ ต๋า หู จมูก ลิ้น ก๋าย ใจ๋ สังขารของคนเฮานั้น อย่างตี้บอก ต้องก๋านเวลาพักผ่อน ต้องก๋านพักผ่อน บ่ว่าจิต บ่ว่าใจ๋ บ่ว่าสมอง บ่ว่าร่างก๋าย อายตนะตังหก เพราะฉะนั้น ตั๋วของเฮานี่แหละ ต้องเปิ้งตั๋วเก่า บ่ทำลายตั๋วเก่า บ่ทำลายตั๋วเก่า บ่ ทุกข์ สมุทัย นิโรธ มรรค ก็อยู่ในตั๋วของเฮา ทุกข์เกิดขึ้น ตั้งอยู่ ดับไป ไปเถิงปฏิจจสมุปบาท ไปเถิงมรรคมีองค์แปด อยู่ในตั๋วของเฮานี้อย่างเดียว เฮาเยียะจะใดบ่หื้อมีตุ๊กข์เกิดขึ้นมา เฮาเยียะจะใดหื้อเฮามีความสุขบานบานใจ๋ บ่ใจ้อัตตาหิ อัตตโน นาโถ อย่างเดียว เพราะฉะนั้น ลองใจ๊ปัญญาพิจารณาต๋ามสภาพตี้แต๊จริง ลองใจ๊ก่อน อย่างตี้บอกตะกี้ว่า ปรับปรุงจิตใจ๋หื้อเกิดปัญญา ก็ตึงบอก อัตตาหิ อัตตโน นาโถ นะ เข้าในข้อนี้ตวย มันจะเหน็ดจะเหนื่อยทางด้านจิตใจ๋ เอาแต่เพียงแต่ความเหน็ดเหนื่อยทางก๋าย แล้วก็แก้ไขความเหนื่อยทางก๋ายตวย แก้ทางใจ๋ตวย วันนี้เฮาไปวัดไปวากั๋น อาบน้ำฟังธรรม ทำบุญสุนทาน ศึกษาหาความฮู้ ความเข้าใจ๋ เพื่อจะปรับปรุงจิตใจ๋ของเฮาหื้อดีขึ้น มันดีขึ้นเพื่อหยัง ก็เพื่อหื้อเฮามีความสุข มีความสงบ ต๋ามสมควรแก่ฐานะ เพราะฉะนั้นเฮาควรจะไปวัดกั๋นสม่ำเสมอ มาฟังบ่อยๆ เปิดฟังบ่อยๆ ก็อย่างตึงบอก สถานีวิทยุ FM 104.5 ของวัดฝายหิน เปิดตลอด 24 ชั่วโมง เปิดฟังได้ แล้วยุคนี้สมัยนี้ตันสมัย ญาติโยม อย่างตี้อาตมา ขนาดอาตมานั่งอู้ประเดี๋ยวเนี้ย ป้ออุ๊ยแม่หม่อนหลายผู้หลายท่านตวยกั๋น ก่ำลังปิ๊กจากวัดมาพอดีก็มี ก่ำลังกวาดกะล้างก๋างของ ซักเสื้อซักผ้ากั๋นก็มี ทำกับข้าวกับป๋าหื้อลูกหลานต้านเต้ากิ๋นก็มี ก็เอาโทรศัพท์จ้อมกระเป๋าเสื้อไป ฟังไป เนี่ย ญาติโยมตังหลาย มันมีคุณประโยชน์อย่างอี้ บางคนบ่จ๋ำเป๋นต้องไปวัดแล้วเนาะ ฟังธรรมะ ตี้วัดก็มีก๋านเทศน์ เทศน์ตึงเมือง เทศน์ตึงไทย ตึงกำแป๋และบ่ได้แป๋ เทศน์เมืองก็คือ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สุระณะมะหินิยัง พุทธเสตัง อันนี้ธรรมมาลัยโผด ไปฟังนะ เป๋นอั้นลอ เพราะฉะนั้น บรรยายอย่างอาตมาก็มี บรรยายอย่างอาตมาก็มี เกือบจะทุกวัด แต่ว่าสะดวกกว่า ตี้เฮามาฟังเณรน้อยต๋นนี้ ก็อย่างตี้บอก ญาติโยมฟัง จะฟังของหลวงพ่ออย่างก็ได้ พิมพ์เข้าไปในยูทูบหั้นเต๊อะ พิมพ์เข้าไปในกูเกิลหั้นเต๊อะ ว่าฟังตุ๊ลุงทอง พระครูสุพลบุญญาภรณ์ หรือว่าตุ๊ลุงตุ๊จกนะ มีหื้อเยอะแยะ ลองเปิดเข้าไปฟังเต๊อะ เพราะฉะนั้น มันปรับไปฟังเปื้ออะหยัง บางทีเฮาฟังอย่างนึ่ง แล้วเฮามาได้ฟังวันนี้อย่างนึ่ง ก๋านฟังนั้น อย่างน้อยๆ ก็เกิดความสงบใจ๋ เมื่อเฮาตั้งใจ๋ฟัง แล้วก็จะเกิดปัญญา นั่นคือได้ความฮู้ความเข้าใจ๋ในเรื่องเกี่ยวกับชีวิตของเฮา หื้อมันถูกต้องขึ้น ความหลงผิด ความเข้าใจ๋ผิด ความเจื้อตี้บ่เข้าเรื่อง ตี้เฮามีไว้ตั้งแต่เฮายังบ่ได้เฮียนพุทธศาสนา บ่เข้าใจ๋นำธรรมกำสอนของพระสัมมาสัมพุทธเจ้า ก็จ๋างหายไป เหมือนกับความมืด เมื่อมีไฟสว่างเกิดขึ้น ความมืดนั้นก็หายไป ใจ๋เฮานี่มันก็เหมือนกั๋น เมื่อยังบ่ฮู้ยังบ่เข้าใจ๋ ก็ยังอยู่ในความมืดความบอด พอมีความฮู้ความเข้าใจ๋ก็เกิดความสว่างด้วยปัญญา ปัญญาตี้เป๋นตี้สูงสุดของในพุทธศาสนา ตี้เฮาควรจะต้องก๋าน ตี้เฮาควรต้องก๋าน หื้อผ่อหลักฐาน หื้อผ่อหลักก๋าน หื้อผ่อหลักก๋านปฏิบัติของพุทธเจ้า ตี้เปิ้นบัญญัติไว้ ก็เริ่มต้นด้วยศีล แล้วก็ต่อมาด้วยสมาธิ แล้วก็เถิงขั้นปัญญา ญาติโยมตังหลาย ความเจื้อกับความศรัทธา ความเจื้อกับความศรัทธาต่างกั๋น แต่บางทีเอามาใจ๊ปนกั๋น ทำไมญาติโยมตังหลาย ประเทศอินเดีย พุทธเจ้าของเฮาเกิดตี้ประเทศอินเดีย ทำไมมีหมู่พราหมณ์หมู่หยังนักหนาปาป้าน มีหลายๆ ลัทธิ ฮินดูก็มี ซิกข์ หยังโอสะปะ มีหั้นนักหนาปาป้าน ทำไมต้องมีก๋านไหว้พุทธเจ้าตวย แล้วก็ไหว้พราหมณ์ตวย ใผบางคนก็บอกว่า พราหมณ์มันเกิดมาก่อนพุทธลอ พุทธเจ้าเฮาก็เป๋นพราหมณ์เหมือนกั๋นลอ ก็ไปเฮียนเอากับพราหมณ์เหมือนกั๋นลอ สัพเพเหระ ก็มีอยู่สองต๋นตวยกั๋น ปัญจวัคคีย์ อย่างก็น่ะ อาตมาเป๋นคนเรื่องประสาทบ่ค่อยจ๋ำเต้าใด มีสองคนตี้เอาไปมาเป๋นเสนาซ้ายเสนาขวาขององค์พระสัมมาสัมพุทธเจ้าของเฮา หันว่า แล้วก็ปัญจวัคคีย์ตึงห้า แล้วก็มีตี้พุทธเจ้าเปิ้นบวชหื้อ บอกว่า เอหิภิกขุ นั่นคือ เธอจงมาเป็นพระภิกษุเถอะ วันเนี้ย อย่างตี้บอก 1,250 รูป มาประชุมกั๋นโดยบ่ได้นัดหมาย อย่างตี้บอก เพราะฉะนั้นเนี่ย ญาติโยมตังหลาย พุทธศาสนาของเฮา บางคนต่อยุคนั้นสมัยนั้น ต่อว่าพุทธเจ้า ว่าบ่เอาแต๊ บ่เอาแต๊ ทีแรกบ่กิ๋นข้าวบ่กิ๋นหยัง ไปมาปิ๊กมากิ๋นข้าวกิ๋นป๋า ก็เลยถอยกั๋น ในตี้สุดแล้ว ต้องมายอมเจื้อพระพุทธเจ้าของเฮา เจื้อหยัง เจื้อในศีล ในสมาธิ ในปัญญาของพระสัมมาสัมพุทธเจ้าของเฮา มาจ๋นเถิงยุคนี้สมัยนี้ 2,500 กว่าปี๋ ญาติโยมลองกึ๊ดกั๋นนะ 2,500 กว่าปี๋ ใจ๊ปัญญาพิจารณาต๋ามสภาพตี้แต๊จริง เพราะฉะนั้นส่วนศีลนั้นเป๋นก๋านปฏิบัติขั้นต้น เพื่อทำก๋ายทำวาจ๋าหื้อสงบเรียบร้อย สมาธิเป๋นก๋านฝึกหัดขั้นก๋าง เพื่อทำใจ๋ของเฮาหื้อมันสงบ ตั้งมั่นอ่อนโยน เหมาะตี้จะใจ๊ก๋านใจ๊งานต่อไป เมื่อใจ๋เฮาตั้งมั่นสงบอ่อนโยน เหมาะแก่ก๋านใจ๊งาน เฮาก็เอาไปใจ๊เป๋นหลักเป๋นเกณฑ์เป๋นพิจารณา เพื่อฮู้แจ้งหันจริง ในสิ่งหลายสิ่งหลายอย่างต๋ามสภาพตี้เป๋นจริง เพราะฉะนั้น บ่มีอะหยังนอกเหนือจากร่างก๋ายจิตใจ๋ของเฮา เฮามาฮู้ เฮามาฮู้จักในเรื่องร่างก๋าย จิตใจ๋นั่นแหละ เป๋นเรื่องตี้สำคัญ ตึงบอกตะกี้แล้วว่า จิตเป๋นนาย ก๋ายเป๋นบ่าว ฮู้ว่าก๋ายคืออะหยัง ใจ๋คืออะหยัง มีสภาพความเป๋นอยู่อย่างใด เฮาควรจะเข้าไปยึดมั่นถือมั่นสิ่งเหล่านั้นหรือไม่ ถ้าเฮาเข้าไปยึดมั่นถือมั่น จะเป๋นอย่างใด ถ้าเฮาฮู้จักปล่อย ฮู้จักวาง จะเป๋นอย่างใด เรื่องอย่างเนี้ย เป๋นเรื่องตี้จะต้องศึกษา ทำความเข้าใจ๋กั๋นบ่อยๆ กึ๊ดมันบ่อยๆ พิจารณาบ่อยๆ เฮาก็ก้อยเป๋นก้อยไป แจ่มแจ้งขึ้นมาทีละนิดทีละนิด เมื่อความแจ่มแจ้งเกิดขึ้นแล้ว ความหลง ความยึดถือในเรื่องอะหยังต่างๆ ก็จะจางหายไป เฮาก็จะมีจิตใจ๋สงบ เพราะฮู้ว่า ฮู้เต้าตันสิ่งเหล่านั้น ต๋ามตี้สภาพตี้มันเป๋นจริง อาตมาตึงบอกตะกี้แล้วว่า อัตตาหิ อัตตโน นาโถ ตนแลเป๋นตี้พึ่งของตน เฮาต้องพิจารณาร่างก๋ายของเฮา อะหยังพ่องตี้เป๋นของเฮา ตี้เฮาควรจะไปยึดมั่นถือมั่นมันหรือไม่ เฮามีหน้าตี้อะหยัง สังขารของคนเฮา อย่างตี้บอก เอ็นใหญ่ 500 เอ็นน้อย 5,000 นั่นอย่างนั้นนะ เฮาลองมากึ๊ดกั๋นก็เลยว่า อะหยังพ่องตี้มันจะคงสภาพเหมือนเดิม ในตั๋วของเฮา อะหยังพ่องตี้มันเป๋นของเฮา มันบ่เป๋นของเฮาสักอย่าง ญาติโยมตังหลาย บังคับบ่ได้สักอย่าง บ่ต๋ายเน่อ ห้ามต๋ายเน่อ มันเป๋นไปบ่ได้ ทุกคนต้องต๋ายเหมือนกั๋น เป๋นอย่างอั้นดอก ห้ามแก่เน่อ เฮาก็ต้องแก่ไปต๋ามธรรมชาติของมัน เพราะฉะนั้นก๋านเบื่อตี้ไร้ปัญญา ก๋านเบื่อตี้ไร้ปัญญา อันนี้แหละ คือหลักก๋านปฏิบัติ ในตางพระพุทธศาสนา ตี้เฮาจะต้องกระทำไปต๋ามลำดับขั้นต๋อน สุดแต่ว่าเฮามีโอกาสกระทำได้ เฮาก็ทำไป บ่ปล่อยหื้อเวลาตี้ผ่านมาในชีวิตของเฮาผ่านไปเปล่าๆ แต่เฮาทำเวลานั้น หื้อเป๋นประโยชน์ เป๋นคุณงามความดี สำหรับจีวิตของเฮาต่อไป อันเนี้ยญาติโยม เป๋นเรื่องดีมีประโยชน์ ตี้ญาติโยมได้หันกั๋นอยู่โดยตั๋วเก่าเอง แล้วได้มา ได้ไปวัดวาอารามกั๋นต่างๆ เป๋นประจ๋ำ บางคนก็มากั๋น เข้าวัดเข้าวากั๋นเมินละ ตั้งแต่น้อยๆ ละ จ๋นเถิงวันนี้มา หลายปี๋ดีดัก บ่เปิดอ่านฟังผ่อ เปิดอ่านฟังผ่อ เปิดทีวีฟังผ่อ ทีวีมีนักหนาป้าป้านในเรื่องหลายราว พระสงฆ์องค์เจ้า ฟังกั๋นไปเรื่อยๆ อย่างเณรน้อยตั๋วเนี่ย มานั่งอู้ญาติโยมฟัง ไปฟังไปเรื่อยๆ อย่างน้อยเป๋นกู้เป๋นกิ๋น ในยามท้อ ในยามเหงาอย่างนี้ บ่เบื่อบ่หน่าย บ่เหมือนกับสิ่งตี้เป๋นวัตถุ อาหารตี้เฮากิ๋น แม้แต่กิ๋นอย่างเดียว ก็เบื่อก็หน่าย เหมือนกั๋นเสื้อผ้า ตชด. เตียวชุดเดียว แต่งแล้วก็เบื่อหน่าย อะหยังตี้เฮาใจ๊อยู่จ๋ำเจก็เกิดเบื่อหน่ายไปในทั้งนั้น แต่น้ำธรรมกำสอนของพระสัมมาสัมพุทธเจ้า เฮาบ่เบื่อ บ่ทำหื้อเฮาเบื่อ ก็อย่างตี้บอก บางคนเข้าใจ๋ว่า อัตตาหิ อัตตโน นาโถ ตนแลเป๋นตี้พึ่งของตน ตนแลเป๋นตี้พึ่งของตน โอ้ ได้ยาวกว่านั้น ได้นักกว่านั้นแหม 3 วัน 7 วันก็บ่เสี้ยง เอาขยายใจ๋ความจากตั๋วเนี่ย ในตั๋วของเฮาเนี่ย มาจบบ่เสี้ยงเตื้อ เพราะฉะนั้นนักหนาป้าป้าน อยู่ตี้ว่าจ๋ารย์ หรือว่าอยู่ตี้ใค่จะแปลว่าได้อย่างใด เป๋นไปต๋ามธรรมะอย่างใด ไปต๋ามความจริงอย่างใด นั่น เฮาจะได้ฮู้ เพราะฉะนั้น เสื้อผ้าอาหารเป๋นก๋านเบื่อตี้ไร้ปัญญา บ่มีปัญญาพิจารณาไตร่ตรองอย่างรอบคอบ แล้วเฮาก็เป๋น เกิดความเบื่อหน่าย เกิดอิจฉาละอาใจ๋ อันเป๋นเรื่องของจาวบ้านจาวเมืองทั่วๆ ไป ตี้ยังมีกิเลสเป๋นเครื่องผูกมัดจิตใจ๋ ญาติโยมเนาะ คือกั๋นนะ ญาติโยมเนาะ คือกั๋นเต๊อะ แต่ว่าความเบื่อ มันมีประเภทนึ่ง ประเภทนึ่ง ซึ่งเป๋นภาษาธรรมะเปิ้นฮ้องว่า นิพพิทา นิพพิทาคือก๋านเบื่อหน่าย เพราะมีปัญญา ถ้าฮู้ชัดหันชัดต๋ามเรื่องนั้นๆ ต๋ามสภาพตี้มันอยู่อย่างใด แล้วเฮาบ่ปอใจ๋ใน บ่ยินดีในสิ่งนั้น ความเบื่อหน่ายอันหลังเนี่ย กำลังเนี่ย บ่สร้างความตุ๊กข์ แต่ความเบื่อหน่ายประก๋านแรกตี้เฮาเบื่อหน่ายกั๋นทั่วๆ ไปนั้น นี่มันตุ๊กข์เดือดร้อนใจ๋ สร้างปัญหา แต่ว่าเมื่อใดเฮาเกิดนิพพิทา ซึ่งแปลว่าเบื่อเหมือนกั๋น แต่ว่ามันเบื่อด้วยปัญญา ด้วยก๋านผ่อหันสิ่งนั้นชัดเจนต๋ามสภาพตี้มันเป๋นอยู่ แล้วก็หันว่า บ่มีอะหยังน่ายึดถือ น่าเอา บ่น่าเอา บ่น่าเป๋น บ่น่าเป๋นเข้ามา เฮาก็เกิดความเบื่อหน่ายในสิ่งนั้น ฮู้อยากได้อยากมี บ่อยากได้บ่อยากมีในสิ่งนั้น แม้เฮาจะเข้าไปเกี่ยวข้องสิ่งนั้น เฮาก็เข้าไปเกี่ยวข้องด้วยปัญญา ทำด้วยปัญญา บ่ได้ทำด้วยความหลงใหล เข้าใจ๋ผิด ญาติโยมตังหลาย ใจ๋เฮาโดยปกติ มันมีความสงบ บ่วุ่นวาย บ่มีปัญหาอะหยังเกิดขึ้น ญาติโยมก่ำลังกึ๊ดกั๋นเต๊อะ มันมีอะหยังวุ่นวายขึ้นมา เฮาเกิดความวุ่นวายขึ้นมา ถ้ามีอะหยังมาแปลกปลอมเข้ามา จิตใจ๋ของเฮาเกิดสภาพปกติ แต่ว่ามันบ่ค่อยปกติทั่วๆ ไป ทั่วๆ ไปนั้นบ่ค่อยปกติ คือมันผิดปกติอยู่ตลอดเวลา เรื่องตี้ได้ผิดปกตินั้น นอกจากว่าอะหยัง มีอะหยังมากวนใจ๋เฮา ทำหื้อเกิดปัญหา เพื่อจะแก้ไขปัญหา เฮาต้องศึกษาธรรมะ แล้วเอาธรรมะไปเป๋นเกราะป้องกั๋นตั๋ว บ่หื้อข้าศึกรุกราน บ่หื้อมันมาทำร้ายจิตใจ๋ของเฮา เฮาก็หื้อมันเสียสภาพปกติไป คล้ายๆ กับว่าคนตี้จะไปต่อสู้ อย่างตี้เกยอู้บอก ก็ต้องเฮียนอยู่ ต้องเฮียนฮู้ยุทธวิธี ว่าเฮาจะไปฮบราฆ่าศึกไปตี๋กับใผ เฮาก็ควรจะทำอย่างใด เหมือนกั๋น หลายครั้งหลายหน หลายเรื่องหลายราว ตี้ได้อู้ญาติโยมฟัง ทีนี้ในก๋านศึกษาธรรมะ อย่าเพียงแต่ศึกษาทฤษฎีเฉยๆ อย่าเพียงแต่ฮู้เอาไว้อู้กั๋นเล่น หรือไว้เพียงเพื่อประดับความฮู้ อย่างนั้นมันบ่เกิดประโยชน์ คุ้มค่า เฮาจะต้องเอาไปใจ๊เป๋นหลักปฏิบัติ อย่างตี้บอก อัตตาหิ อัตตโน นาโถ ตนแลเป๋นตี้พึ่งของตน ญาติโยมย้อนรอยถอยความ ลองนึกผ่อตั๋วเก่าลอง ว่าอะหยังพ่องตี้มันเป๋นของเฮา แล้วเฮาควรจะเยียะอย่างใด ทำอย่างใด ในร่างกายของเฮา ในร่างกายของเฮา ควรจะทะนุถนอม ฮักษามันไว้มากน้อยขนาดไหน อะหยังพ่องตี้มันเป๋นของเฮา จะต้องคืนเปิ้นไปพ่อง อย่างเช่น สายต๋า บ่าเดี่ยวนี้เฮาเริ่มต้องใส่แว่นกั๋นแล้ว ต๋ามัว ต๋าฝ้า ต๋าฟาง นั้นมันเป๋นเพราะอะหยัง เฮาต้องฮู้ละ กระดูกกระเดี้ยวของเฮาเริ่มก๊อบๆ แก๊บๆ เตียวไปก็อิดละ อย่างต่างๆ อาตมาภาพนะ หลายๆ สิ่งหลายๆ อย่าง แม้กระทั่งกระดูกกระเดี้ยว เริ่มพรุน เริ่มกุผุก่อน เป๋นแบบนั้นเหรอ ญาติโยมตังหลาย ทุกๆ วัน บางวันญาติโยมมาทำบุญสุนตาน นั่งพื้นบ่ได้ก็ต้องนั่งเก้าอี้ ขนาดนั่งเก้าอี้ก็ยังลุกเก้าเอี้ย นั่งเก้าเอี้ย บางคนก็ต้องใจ๊เครื่องมือ พันเข่า พันแข้ง พันขา พันตั๋ว สะปะ นี่คือสังขารของคนเฮา ต้องกลับคืนสู่ คืนหื้อเปิ้น เพราะฉะนั้น เนี่ย ญาติโยมตังหลายตี้อาตมาอู้ ทุกวันเนี่ยคนเฮาเข้าไปเกี่ยวข้องกับเรื่องอะหยังในชีวิตประจำวันของเฮานั้น ถ้าเฮาไปเกี่ยวข้องด้วยความหลง ด้วยความบ่ฮู้บ่เข้าใจ๋ มันก็จมไปนักกว่าเก่า แล้วก็มีความตุ๊กข์ แต่ถ้าเฮาเข้าไปเกี่ยวข้องกับสิ่งนั้นๆ ด้วยปัญญา สิ่งนั้นก็บ่เกิดอันตรายกับเฮา เหมือนกับเฮากิ๋นข้าวป๋าอาหาร แก๋งบางอย่าง เป๋นกี๋ป๋าตี้มีก้าง เฮากิ๋นด้วยความระมัดระวัง ก้างมันก็บ่ติดคอ อย่างว่าวันซืน ญาติโยมตังหลาย มีโยมคนนึ่งนั่งกิ๋นลูกชิ้นอยู่ นั่งกิ๋นลูกชิ้นตี้มันยังมีก้างนะ แต่ว่ามันบ่เกิดว่า กิ๋นไปโตย เล่นโทรศัพท์ไปโตย ก็ว่าผ่อทีวีไปโตยนะ มันก็เลยติดคอ เกือบต๋ายนะ ญาติโยมตังหลาย ดีว่าลูกเปิ้นหันใส่ จ้วยกั๋นตันนะเนาะ ญาติโยมตังหลาย ขนาดบ่มีก้างนะ ตึงวันเนี่ย ในอารมณ์ตังหลายนะ ญาติโยม ก็เหมือนกั๋น ตี้มันมากระทบกับจิตใจ๋ของเฮา ถ้าเฮาฮับมันด้วยความเขลา อารมณ์นั้นมันก็เป๋น เปรียบเสมือนก้างป๋า มันก็ติดคอ ขำคอเฮา ขำเขี้ยวเฮา ถ้าเกิดความเจ็บปวดรวดร้าว แต่ถ้าเฮาฮับสิ่งนั้นด้วยปัญญา สิ่งนั้นก็คือทำหื้อเฮาเป๋นตุ๊กข์ แต่ว่าเฮาได้ประโยชน์จากสิ่งนั้น สิ่งใดตี้ถ้าเฮาใจ๊เปื้อเอาประโยชน์ด้วยปัญญา สิ่งนั้นจะบ่ทำหื้อเฮาเกิดความตุ๊กข์ บ่หื้อเฮาเป๋นตุ๊กข์ แต่ถ้าเฮาเข้าไปสิ่งใด โดยเกิดว่าความเขลา เพื่อเอาสิ่งนั้น เฮาก็เป๋นตุ๊กข์ เพราะสิ่งนั้นสังเกตจิตใจ๋ของเฮา สังเกตจิตใจ๋ของเฮาได้ว่า ในเวลาเฮาเข้าไปเกี่ยวข้องกับอะหยัง เฮาเป๋นตุ๊กข์ หรือว่าใจ๋โปร่งใจ๋ โปร่งใส ถ้าเฮาเข้าไปเกี่ยวข้องกับอะหยัง แล้วเฮาเป๋นตุ๊กข์ มีความระทม ตรมตรอมใจ๋ ก็เกิดความว่าเฮาขาดปัญญาในเรื่องนั้นๆ แต่ถ้าเฮาไปเกี่ยวข้องกับสิ่งใด จิตใจ๋ของเฮาสงบสะอาดสบาย บ่มีเรื่องต้องวิตกกังวลห่วงใยในสิ่งนั้นๆ ก็แสดงว่าเฮาเข้าไปเกี่ยวข้องกับสิ่งนั้นด้วยปัญญา ญาติโยมตังหลาย พุทธศาสนาบ่ได้สอนหื้อเฮาเป๋นคนหลีกหนี บ่ต่อสู้ พุทธศาสนาสอนหื้อเฮากล้าผจญกับสิ่งตี้ต่างๆ ตี้มีอยู่ในโลกนี้ ก๋านหนีหรือก๋านเป๋นก๋านบ่ถูกต้อง แต่ว่าเฮาต้องต่อสู้กับสิ่งนั้นๆ แต่บางครั้งบางคราว เฮาหนีไปซุ่มซ้อมสติปัญญา ฝึกฝนอบรมตั๋วเก่า เพื่อหื้อมีก๋ำลังใจ๋เข้มแข็ง มีปัญญาแก่กล้า แล้วจะได้มาต่อสู้กับสิ่งนั้นต่อไป นั่นคือก๋านเข้าฝึกฝนด้วยภาวนา ไปทำจิตใจ๋หื้อสงบ ไปทำสติหื้อสมบูรณ์ขึ้น ทำปัญญาหื้อสมบูรณ์ขึ้น อย่างเนี้ย บ่จื้อว่าเป๋นก๋านหนี แต่ว่าเป๋นก๋านไปซ้อม ไปซ้อมตั๋วเฮาเอง เพื่อหื้อไปสู้กับสิ่งนั้น สู้กับสิ่งนั้นต่อไป บ่ใจ้หนีจากสิ่งนั้น แต่เฮาจะต้องต่อสู้กับสิ่งนั้นด้วยสติปัญญา เพื่อหยัง เพื่อเอาชนะสิ่งนั้นหื้อได้ นั่นคือวิธีก๋านของพุทธศาสนา บ่ใจ้หนีเตลิดไป บางคนมีลอ หลายสิ่งหลายอย่างตี้ทำหื้อเฮาเดือดร้อน ตี้ทำหื้อเฮาเดือดร้อนอยู่ทุกเมื่อเช้าวัน เพราะฉะนั้นญาติโยม นี่คือเหตุผลและผลอย่างนึ่ง ตี้อู้ตี้จ๋าหื้อญาติโยมฟังเนี่ย มีแหมนักหนาปาปาน ตี้จะอู้จะจ๋าหื้อญาติโยมฟัง เฮาลองกึ๊ด มีหลายสิ่งหลายอย่าง ลองกึ๊ดก่อย พุทธเจ้าบ่ได้สอนเฮาหนีโลกอย่างตี้บอก บ่ได้สอนเฮาหนีโลก บ่สอนเฮาหนีตุ๊กข์หนีปัญหา และบ่เกยสอนเฮาทิ้งโลก แต่พระเจ้าสอนเฮาผ่อโลกต๋ามความเป๋นจริง หื้อกล้าเผชิญหน้ากับความตุ๊กข์ตี้เกิดขึ้นอย่างตรงไปตรงมา สิ่งเนี่ย บทเนี่ย กำเนี่ย อาตมาอู้เกือบจะทุกครั้ง แต่ว่าก็ยังผ่อ ก็ยังหันต๋ามเป๋นข่าว เป๋นอย่างต๋ามทีวีต่างๆ มีทุกวันทุกวัน เพราะฉะนั้น คนเฮาอย่าไปกำหนดกึ๊ดเถิงก๋านได้ หรือว่าเสียตี้เป๋นผลตี้เป๋นทรัพย์ หรือว่ายศต๋ำแหน่ง หรือว่าจื้อเสียง เพราะสิ่งเหล่าเนี้ยมีแต่จะเพิ่มตุ๊กข์เพิ่มโต้ษขึ้น เมื่อกี้วันตี้ผ่านมา วันตี้ 1 เสาร์ตี้ 1 กุมภา มีก๋านเลือกตั้ง อบต. ส อบจ. บางคนก็สมหวัง บางคนก็ผิดหวัง เมื่อกี้วันเมื่อกี้มีก๋านเลือกตั้ง อบต. ละ ตอนนี้มีก๋านเลือกตั้ง สส. แหม เป๋นต๋ามลำดับขั้นต๋อนต่อไปแหม ญาติโยมตังหลาย เฮาจะหันได้ เฮาจะหันได้ คนดี ทั้งคนบ่ดีเปิ้นจะเข้ามาหาเฮา มาขอคะแนนจากเฮา บางคนเป๋นแบบนั้นจริงๆ ญาติโยมตังหลาย บางคน และเป๋นส่วนมาก มันยังติดข้องอยู่ในโลกธรรม เวลามีทรัพย์ มียศ มีสุข มีคนสรรเสริญเยินยอ หลงดีใจ๋เหีย จนลืมตั๋ว บางคนลืมตั๋วว่า คิงฮู้ก่อว่าหาเป๋นใผ คิงฮู้ก่อว่าหาเป๋นใผ คิงฮู้ก่อว่าป้อหาเป๋นใผ เนี่ย ญาติโยมตังหลาย หลงตั๋วลืมต๋าย หลงก๋ายลืมแก่ หลงผัวหลงเมีย ลืมป้อลืมแม่ นี่หื้อได้ฮู้ได้หันอยู่กู้เมื่อจาวัน แต่เมื่อเวลาเสื่อมทรัพย์ เสื่อมยศ เสื่อมสุข เสื่อมคนเดียวผ่อ ก็ตุ๊กใจ๋จ๋นหน้าดำคร่ำเครียด มีแต่หม่นแต่หมอง นั่นคือมีแต่เรื่องร้ายกับเรื่องเสียทั้งนั้น จิตใจ๋ก็ต้องเหนื่อยเหน็ดเหนื่อย และเฮาบ่สามารถจะอยู่เหนือสิ่งตึงสองนี้ได้เลย ถ้าหากว่าบ่ฝึกกึ๊ดหื้อใหม่ เมื่อมีได้ก็ต้องมีเสีย เมื่อมีเสียก็ต้องมีได้ ตราบใดตี้พระอาทิตย์ยังขึ้นตะวันออก ตราบใดตี้แจ้งมายังมีแสงสว่างอยู่ แล้ววันนึ่งมันก็ต้องสว่างเหมือนกั๋น ญาติโยมลองกึ๊ดก่อสักหน่อย บางคนเดือดร้อนฮ้อนไหม้กับความตุ๊กข์ สรรหาสุข สรรหาแต่ความสุข มันเป๋นปัญหาเนาะ ญาติโยมตังหลาย เกิดความตุ๊กข์ความ มันคนละส่วนกั๋น เปิ้นตึงเขียนและบอกไว้ซื่อๆ แล้วว่าปัญหา เฮาต้องหา เฮากึ๊ดไว้เสมอว่าปัญหาอันยิ่งใหญ่ในชีวิตของเฮาคือความตุ๊กข์ คือความตุ๊กข์ ความกลัดกลุ้มอยู่ในใจ๋ ส่วนปัญหาธุรกิจ ก๋านงาน ครอบครัว ยศ ต๋ำแหน่ง ก๋านเฮียน หรือว่าสิ่งอื่นๆ นะ มันเป๋นปัญหานอกตั๋วเฮา ถือว่ามันเป๋นเรื่องรอง เล็กๆ น้อยๆ เฮาต้องแยกหื้อออก ผ่อหื้อหัน เมื่อก๋านงานกับครอบครัวเกิดปัญหาขึ้น ก็ต้องแก้ไขตี้ก๋านงานหรือครอบครัว เมื่อจิตใจ๋เกิดความ ถ้าเฮาบ่เอาแต่ใจ๋ตั๋วเก่า บอกว่าเปิ้นดี เป๋นคนดี อย่างตะวาวันซืน อดีตกำนันอย่างนั้นนะ ตี้อันโดนนั้น คนงานในแคมป์ ใจ๊ค้อนใจ๊มีดฟันบุบหัวแม่ต๋ายนะ เปิ้นมีกล้องวงจรปิดหื้อผ่อ ก็ยังหาว่ากำนันคนนี้เป๋นคนดีอยู่ อดีตกำนัน เดี๋ยวกำนัน เป๋นคนดี เป๋นคนดี น่าฮัก เพราะฉะนั้นเนี่ย ญาติโยมตังหลาย บางคนว่าลูกเปิ้นดี ลูกเป๋นคนดี ก็หันกั๋นอยู่ ญาติโยมตังหลาย บ่แอ่ว บ่ออก บ่แอ่วอย่างนั้น ค่ำมาก็อยู่บ้าน จ้วยป้อจ้วยแม่ แต่ว่าเปื้อนฮ้องไป ตี๋ลั่นปั้นแตงกับเปิ้น ไปยิงเปิ้นต๋าย ขนาดถามลูกตั๋วเก่าว่า ลูกไปเอาปืนมาจากไหน บ่บอก หันเป๋นข่าว เป๋นข่าวกู้เมื่อเจ๊าวัน ญาติโยมตังหลาย เนี่ย ก็ต้องแก้ไขกั๋นตี้จิตใจ๋ แต่เมื่อก๋านงานเกิดปัญหาแล้ว เฮาไปเป๋นตุ๊กข์ใจ๋ตวย มันก็ก๋ายเป๋นสองปัญหาซ้อนกั๋นอยู่ และเมื่อมันซ้อนกั๋น มันก็เลยสับสนวุ่นวาย เกิดความมืดมนขึ้นในชีวิต จ๋นผ่อบ่หันปัญหา แยกกั๋นบ่ออก จ๋นบ่ฮู้ว่าอะหยังคือตั๋วปัญหาตี้แต๊จริง ซึ่งในตี้สุด เฮาก็ต้องลงโต้ษตี้ร่างก๋าย โดยตี้ร่างก๋ายบ่ฮู้เรื่อง พ่องก็ไปทุบตี๋ทำร้าย พ่องก็เอาเหล้ายัดปาก ร่างก๋ายมันยังบ่ปอ มันยังไป ยังบ่ปอเตื้อ วันดีคืนดี ไปโดดตึกเล่น อย่างตะวาวันซืนโดดตึกต๋าย บางคนเอาปืนมายิง หันกั๋นอยู่ ญาติโยมตังหลาย เป๋นระดับ ผู้มีปัญญา ผู้มีปัญญา เป๋นเถิงข้าราชก๋าน มีความตุ๊กข์ความเดือดร้อน ตุ๊กอกตุ๊กใจ๋ ถ้าเปิ้นยิงหัวตั๋วต๋าย เนี่ย เปิ้นบอกว่า เอาส่วนร่างก๋ายนะ บ่ฮู้เรื่อง บ่เกี่ยว เลยซวยไป ต้องกึ๊ดกั๋นสักน้อย ญาติโยม ขอแนะนำ ลองกึ๊ดกั๋นสักน้อยละว่า ก่อนตี้จะทิ้งครอบครัว มี ต๋อนตี้อาตมานั่งอู้อยู่บ่าเดี่ยวนี้ก็มี คนตี้ก่ำลังจะทิ้งครอบครัว และเต้าตี้ผ่านมา และต่อไปหั้น บางคนกึ๊ดออกว่า ธุรกิจก๋านงานต่างๆ เกิดล้มละลาย ญาติโยม เฮาหันได้ว่าธุรกิจ หลายๆ ธุรกิจ อันนั้นว่าเป๋นร้อยล้านพันล้านก็จ้าง ล้มละลายกั๋นบ่น้อยเลย ในสภาวะเศรษฐกิจเป๋นแบบนี้ มีคนล้มละลายบ่น้อย นักหนาปาปาน ก๋านเกิดก๋านล้ม ซ้ำยังมีหนี้สินนักหนาปาปานตี้จะต้องชดใช้ หลายคนตุ๊กใจ๋ กึ๊ดนัก กึ๊ดหื้อจ๋นเครียด เครียดจ๋นอยากจะฆ่าตั๋วต๋าย เพื่อหาตางออกหื้อกับจีวิต เพราะปัญหาตี้เกิดขึ้นมันเลวร้าย เกินกว่าตี้จะฮับได้ ก๋านหาตางออกหื้อกับจีวิตโดยก๋านฆ่าตั๋วต๋ายนั้นเป๋นวิธีก๋านตี้ง่ายเกินไป ง่ายหื้อจ๋นตี้มนุษย์ใจ๋ เป๋นมนุษย์ตี้ใจ๋สูงอย่างเฮาๆ ต้านๆ บ่ควรจะกระทำ และบ่ควรหาตางออกหื้อกับจีวิตโดยตางนี้อย่างเด็ดขาด ญาติโยม หลายครั้ง หลายครั้งอาตมาอู้ญาติโยมฟังแล้ว หลายครั้งตี้มีโยมมาเดินรอบโบสถ์ เดินอ่านป้ายตี้อาตมาเขียนติดต๋ามต้นไม้ เป๋นบทกลอน กำคมอย่างต่างๆ แวดโบสถ์ อาตมาก็เดินรอบโบสถ์ จงกรม เดิน แต่ก่อนเดินจงกรม เดินสมาธิ บ่าเดี่ยวนี้ต้องเดินบำบัด ป้ายกำคมอย่างต่างๆ หลุดล่นไปต๋ามกาลเวลา ตี้อู้นั้นแต่ก่อนมีคนจะฆ่าตั๋วต๋าย เปิ้นไปอ่านบทกลอนบทหยังต่างๆ เปิ้นก็ยืนอู้อาตมาภาพ ว่าใผเป๋นคนเขียน ใผเป๋นคนหยังต่างๆ อู้เปิ้นฟัง เปิ้นมานั่งกราบมาตี้บนกุฏิ ขอบคุณ ว่าไปอ่านกำคมกำหยังต่างๆ ดีใจ๋ดีขึ้นมา ใจ๋ชื้นขึ้นมา ทีแรกก็จะไปฆ่าตั๋วต๋าย เพราะฉะนั้น อู้เปิ้นฟังหยังเปิ้นฟัง เปิ้นยังกราบขอบพระคุณ บทกลอนก็ดี กำคมก็ดี อาตมาได้ฮับความเมตต๋าจากตางวัดอุโมงค์สวนพุทธธรรม เปิ้นถวายมาโดยมีต้านพระครูจรินทร์ ต้านพระครูสมุห์บุญเลิศ ไปซื้อเอามาก็มี เปิ้นถวายมา มาเขียน เขียนเป๋นป้ายสังกะสี เอาสีเข้าทาบทใหม่ๆ เขียนบ่จ้าง ทำบ่จ้างก็มี ญาติโยมเปิ้นมาสอนหื้อ มาบวชตี้วัดมาสอนหื้อเขียน ใจ๊พู่กั๋นแบบนั้น จับจอบจับแบบนี้ สีแบบนั้น ผสมอย่างอั้นอย่างอี้ โอ้ สะปะ จ๋นจ้างจ๋นเป๋น แล้วก็นั่งอู้นั่งจ๋าแปลจากความนั้นนะ หื้อเปิ้นฟัง เพราะฉะนั้นเนี่ย ญาติโยมตังหลาย บางคนก็มีบ่น้อย บ่ขอเอ่ยนาม จะเอ่ยนามเปิ้นไปมันก็บ่ค่อยจะดี เปิ้นยังโทรมาขอบคุณ ซึ่งบ่กี่วันตี้ผ่านมานี่ก็มี ตี้จะฆ่าตั๋วต๋าย กลัดกลุ้ม ก็อย่างตี้บอก อกหักรักคุดตุ๊ดเมินนั่นน่ะ อยากจะฆ่าตั๋วต๋าย ยังบ่ใจ้ นั่นคือยังบ่ใจ้ตั๋วตัดสิน หรือยุติปัญหาตี้แต๊จริง แต่กลับจะเป๋นตั๋วเพิ่มปัญหาโดยซ้ำไป ลองกึ๊ดก่อนสักหน้อย ทบทวนผ่อหื้อดีๆ ว่าเมื่อเฮาต๋ายไปแล้ว ภาระหน้าตี้ต่างๆ จะตกอยู่กับใผ และเมื่อต้องตกเป๋นของป้อของแม่ ลูกเมียหรือญาติพี่น้อง แล้วเฮาจะกล้าหันแก่ตั๋ว ตัดจ้องน้อยแต่เพราะตน ทำกับเปิ้นเหล่านั้นได้ก่า ญาติโยมจะหันได้ ต้องผ่อข่าว ย้อนไปผ่อก็ได้บ่าเดี่ยว จะเขียนจดหมายฝากผี ฝากไก๊ ฝากหยังต่างๆ ฝากอันนั้น ฝากอันนี้ ญาติโยมตังหลายเนี่ย เป๋นภาระหน้าตี้ของเปิ้นละ แทนตี้ตั๋วเก่าจะต้องมานั่งแก้ปัญหา แก้ไขต่างๆ หื้อมันได้ แต่กลับไปฆ่าตั๋วต๋ายเหีย แล้วจะทำกับเปิ้นหมู่นั้นได้ลงคอก่า ในเมื่อคนตี้ต้องฮับภาระอันหนักอึ้ง ว่าป้อว่าแม่บังเกิดเกล้า ลูกเมียอันเป๋นสุดตี้ฮักของเฮาเอง เอาละ เฮาทำแบบนั้นได้ก่า แนวไหนอะ ตี้เฮาเกยบอกว่าฮักป้อฮักแม่นักกว่าใผๆ ในโลกนี้ แล้วจู่ๆ จะมาทิ้งภาระหน้าตี้ไว้กับเปิ้น ตุ๊กใจ๋นักใจ๋ เปิ้นเศร้าใจ๋ไปตลอดจีวิต เผลอๆ เปิ้นจะต๋ายไป เถิงเฮาไปตวยหันซ้ำไป เพราะเปิ้นฮ้องว่าละทมตมใจ๋ มีเนาะ ญาติโยมตังหลาย เมื่อกี้วันตี้ผ่านมา ปี๋ตี้แล้วนะ ป๋ายๆ ปี๋ หรือว่ากลางๆ ปี๋ ก็มีลูกสองคน มีลูกบ่าวกับลูกสาว ลูกบ่าวเป๋นคนน้อง เป๋นคนสุดท้อง ได้ต๋ายไปเหีย ละเมียละลูกไว้หื้อ ญาติโยมลองกึ๊ดก่อนเนาะ ป้อแม่เปิ้นเศร้าโศกเสียใจ๋ มานั่งทำบุญ อาตมาภาพก็ยังไห้อยู่ ได้ยินข่าวลูกหลานปี้น้องเปิ้นมาตานทำบุญสุนตาน อุทิศส่วนกุศลหื้อเปิ้น เฮาอาตมาเนี่ยถ่ายรูปส่งหื้อเปิ้นเนาะ ไห้อยู่ ยังไห้บ่ยั้งเตื้อ พอนึกเถิงหันรูปหันหยังต่างๆ ก็ไห้กั๋นอยู่ เนี่ย ญาติโยมตังหลายหันก่อ แล้วไหนอะ ตี้บางครั้งบางคนบอก ป๋าฮักเธอคนนี้นักยิ่งกว่าป๋าฮักน้ำ แล้วจะขออยู่ร่วมหัวจมท้ายกั๋น เท่าตี้มีความต๋าย จ๋นความต๋ายมาพลัดพรากจากกั๋นไป หันก่อ มีสุขจะร่วมเสพ ในยามมีตุ๊กข์เฮาจะจ้วยกั๋นแก้ ในยามมีตุ๊กข์เฮาจะจ้วยกั๋นแก้ไข ก้อยเป๋นก๋ำลังใจ๋ต่อสู้ฝ่าฟันกั๋น ปัญหาต่างๆ ตี้มันเกิดขึ้น แล้วไหนล่ะ ตี้เกยบอกว่าฮักลูกจ๋นหมดหัวใจ๋ อยากจะหันลูกๆ ใหญ่หน้ากล้าบาน ไปกับความอบอุ่นตี้ได้ฮับ นี่เนาะ ญาติโยมตังหลาย เพราะฉะนั้นต้องเปิดใจ๋หื้อกว้าง อย่างตี้บอก อัตตาหิ อัตตโน นาโถ เฮายังบ่เฮียนฮู้ในเรื่องของอนิจจัง ทุกขัง อนัตตาเตื้อ อย่างน้อยๆ เฮาต้องเปิดใจ๋หื้อกว้าง ฟังเณรน้อยตั๋วนี้อู้ในเรื่องของอัตตาหิ อัตตโน นาโถ หื้อจบ หื้อจบ แล้วฟังเณรน้อยแปล หรือว่าขยายใจ๋ความในบทกลอนตี้ว่า ถ้าโลกนี้มีธรรมประจำที่ เมื่อทำดีจะไม่ดี มีที่ไหน มีสุขบ้างทุกข์บ้าง ช่างปะไร เป๋นวิสัยของมนุษย์ปุถุชน หื้อมันจบ แต่ว่า ปี๋ 10 20 ปี๋มานี้ยังบ่จบเตื้อ ต้องมาขยายใจ๋ความต่อไปแหม เพราะฉะนั้นวันนี้แหม เฮาจะต้องเปิดใจ๋กว้างออกไป เพื่อเฮียนฮู้ และยอมฮับทุกสิ่งตี้มันเกิดขึ้น ว่าสิ่งนั้น หลายสิ่งหลายอย่าง สามารถพลิกผันเกิดขึ้นได้ต๋ามเหตุผลของมันเสมอ เช่น เรื่องธุรกิจก๋านงานล้มละลาย เกิดธุรกิจก๋านงานล้มละลาย หรือว่าเรื่องอื่นๆ เกิดก๋านล้มเหลว และมันอาจจะเกิดขึ้นได้ทุกๆ คน เพราะสิ่งต่างๆ ล้วนแต่ถูกห้อยไว้กับความบ่เที่ยงแท้แน่นอนอะหยัง อย่างตี้บอก อนิจจัง ทุกขัง อนัตตา เพราะสิ่งต่างๆ ล้วนแต่ บางทีมันก็เจริญขึ้นนะ เอาง่ายๆ บางทีมันก็ถอยลง เสื่อมลง มันเป๋นของมันอย่างเอี้ย อย่างตะวาวันซืนผ่อในทีวี ผ่อในยูทูบ มีโยมท่านนึ่ง ซึ่งเป๋นเชฟ กระทะ เชฟอาหาร จากโรงแรมห้าดาว หกดาว ทำงานอยู่หลายปี๋ ส่งลูกส่งเต้าฮ่ำเฮียน จบปริญญาละหมดละ ปิ๊กมาเป๋นเชฟกระทะตี้บ้าน ผ่อเปิ้นทอดไข่ ผัดข้าวอย่างตังขะลุงคงคัง เป๋นดีใค่หัว เป๋นหน้าผ่อ แล้วก็น่ากิ๋น จ๋นร่ำรวยขึ้นมาแหม โดยก๋านรีวิวนะ เปิ้นฮ้องเนี่ยนะ เปิ้นฮ้องติ๊กต็อกนะ จ๋ำบ่ได้ อาตมาบ่จ้างกับเปิ้น เป๋นอย่างอั้นเนาะ เพราะฉะนั้นเนี่ย ญาติโยมตังหลายต้องเปิดใจ๋หื้อกว้าง และขอหื้อญาติโยมเปิดใจ๋หื้อกว้าง ฟังเณรน้อยต๋นนี้ต่อไปแหม แต่ว่าวันนี้มาเหลียวผ่อเวลา เวลาจะหมดหั้นละ ต้องนำรายก๋านนี้จากไปหั้นละ หวังใจ๋เป๋นอย่างยิ่งว่าวันนี้ญาติโยมคงได้อะหยังมานักก็น้อย ตี้มาขยายใจ๋ความมา เป๋นบทกลอนอย่างตี้บอกญาติโยมฟัง อัตตาหิ อัตตโน นาโถ ตนแลเป๋นตี้พึ่งของตน ถ้าตนบ่ได้ ตนเตือนจิตของตนบ่ได้ แล้วใครจะเตือน ญาติโยมขยายใจ๋ความฟังแบบเนี้ย คงได้อย่างบ่นักก็น้อย ท้ายรายก๋านวันนี้ ญาติโยมตังหลาย ก่อนจะเอารายก๋านนี้จากไป ก็ขอเอางานบุญงานกุศลอู้เอิ้นญาติโยมฟังสักน้อย ซึ่งตางวัดป่าแดงของเฮาโดยมีต้านพระครูโฆษิตปริยัติยพร เจ้าวัดวัดป่าแดง เจ้าคณะตำบลสุเทพเขต 1 ได้มีดำเนิน ได้มีก๋านก่อร่างห้างแป๋งซ่อมแซมเสนาสนะ ตี้วัดป่าแดงเฮาได้เสร็จไปอันใดอันใดอย่าง แต่ต๋อนนี้ยังมีตี้จะเริ่มก๋านก่อร่างห้างแป๋ง เรื่องของศาลาอนุสรณ์พระเจ้าติโลกราช ซึ่งก่ำลังจะก่อสร้าง และมีแผนตี้จะต้องมีก๋านก่อร่างห้างแป๋งอย่างตี้โบสถ์วัดป่าแดง เอาดินมาถมเกือบ 200 ลำ ปรับภูมิทัศน์อย่างต่างๆ แต่งก๋ำแปงกั๋นอย่างกา ก๋ำแปงนั้นสำเร็จลุล่วงไปละเกิ่งนึ่ง เหลือเกิ่งนึ่งตางหน้า อันนี้เราต้องรอคณะสถาปัตย์มหาวิทยาลัยเจียงใหม่เปิ้นได้ออกแบบออกแผนก่อน เพราะฉะนั้นฝากบอกบุญญาติโยมตังหลายมาร่วมทำบุญสุนทานด้วยกั๋น ในก๋านตี้จะแป๋งศาลาอนุสรณ์พระเจ้าติโลกราช ตี้วัดป่าแดงของเฮา โทรศัพท์ไปถามต้านพระครูเจ้าอาวาสได้ เบอร์เปิ้นมีอยู่ว่า 081 881 5690 081 881 5690 ใผมาวัดป่าแดง เจิญขึ้นไปตางบนวัดไปแอ่วหาต้านพระครูเจ้าอาวาส ไปพบไปปะไปสนทนากับเปิ้น ญาติโยมตังหลายฝากบอกบุญตวย ท้ายรายก๋านวันนี้กราบขอบพระคุณต้านพระครูสมุห์วิศวัตร วรกิจโจ นายสถานี และเจ้าอธิการ ตี้เมตต๋าถวายเวลาตานภาพ ขอกราบขอบพระคุณตวย ท้ายรายก๋านวันนี้ อาจจะเป๋นวันครบรอบวันเกิดของใผคนใดคนนึ่ง อาตมาภาพก็ขออำนวยอวยพร หื้อศรัทธาญาติโยมตังหลายขอมีความสุข มีความเจริญ คิดสิ่งนึ่งสิ่งใดสมความมุ่งมาดปรารถนา ขอญาติโยมจะเจ็บจะไข้กั๋นเลย ขอเจริญพร ที่จบไปแล้วนั้นเป็นรายการเสียงธรรมจากสามเณร ดำเนินรายการโดยสามเณรสมพงษ์